ให้สิ่งไหนแล้วที่ได้สุขก็ให้สิ่งนั้นไป ทานสิ่งไหนที่เจ้าของคิดว่ามันลำบากในการทาน นั่นแหละคือความสุขเจ้าของ นั่นล่ะเขาเอิ้นว่าละกิเลส คือพราหมณ์ผ้าห่มผืนเดียวนั่น นี่ฮะ ซ้ำที่ลาวสิสละได้นี่ ลาวก็ โอ้ย ลุกยุ่งโยกไปอยู่ 10 เทื่อ ห้าเทื่อ เนี่ย เนื่องจากว่าลาวมีผ้าห่มอยู่ผืนเดียว เปลี่ยนกันกับผัวกับเมียไป พราหมณ์ผู้นี้ พอองค์สัมมาสัมพุทธเจ้าเพิ่นเสด็จมาปรารภยามมื้อเว็น จังซี่นี่ก็ให้เมียเอาไปก่อน จังซี่ เพราะว่าผ้าคลุมไหล่จังซี่นี่ มันมีอยู่ผืนเดียว ต้องสลับกัน เจ้าไปยามเว็นเด้อเฒ่าเด้อ เนื่องจากว่าผ้าคลุมไหล่เฮานี่มีอยู่ตัวเดียวเด้ เบิดเฮือนเบิดซาน ว่าซั่น ท่านพ่อพราหมณ์เอ้ย ว่าซั่น เออ เจ้าก็เจ้าไปก่อนติแม่เอ้ย ว่าซั่น เพิ่นปรารภแล้วเด้ล่ะ ว่าซั่น อยู่สวนลุมพินีวัน ลาวก็ไปฟัง ลาวก็เกิดความปลื้มปีติ เห็นพระพุทธเจ้าเฮานี่บรรยายธรรมเรื่องทุกข์ เรื่องการยึดติดยึดมั่น การเสียดายข้าวของ ถ้าใครทานสิ่งไหนที่ญาติโยมได้ทานไปแล้วนี่ อย่าไปคิดติดเสียดาย ว่าซั่น พระองค์สัมมาพุทธเจ้าเพิ่นว่า ทานไปแล้วก็ให้โน้มจิตใจไปว่าการทานนี่ก็ให้เฮานี่ได้มีความรอยยิ้มพิมพ์ใจ ให้มีความปลื้มปีติยินดีในการทาน เจ้าเห็นผู้ใดบ่ดีในสายตา เจ้าสิเบิ่งเพิ่นบ่มีศีลบ่มีบารมีก็ซ่าง ว่าแต่เจ้าทานไป อย่าไปเสียดายข้าวของเด้อ ว่าซั่นนะ ถ้าการทานไปแล้ว แล้วลาวก็ว่าทุกคนนี่ ถ้าทานสิ่งของที่ประณีตไป แล้วสิเป็นพวกอาหารการฉัน ถ้าทำด้วยฝีมือตัวเอง มันก็จะเป็นการที่ได้บุญกุศลเยอะ เพราะว่ามันทำด้วยออกมาจากใจ จากจิตวิญญาณของเจ้าตั้งใจที่ถวายทานอีหลี ไป มันสิบ่เป็นความมักง่าย เพราะว่ากุศลผลบุญน่ะมันก็สิแฮงกล้า การถวายทานน่ะ ถึงแม้ว่าโดนๆถวายทานเทื่อจังซี่ เจ้าก็ทันได้ทานสิ่งที่เจ้าได้เฮ็ดขึ้นมาเองจังซี่ มันก็สิเป็นผลบุญที่เจ้านี่ได้หลาย เพิ่นว่า ผลบุญนี่มัน บุญนี่หลายนี่ไม่ใช่ว่าหลายข้อของเด้ญาติโยม บางคนก็ไปเฮ็ดว่าอยากได้บุญหลายว่าซั่น ก็ถวาย ซื้อมาหลายๆมาถวาย มันไม่ใช่นะญาติโยม การที่เจ้าได้บุญหลายมันก็คือใส่ใจ ใส่จิต ใส่จิตใส่ใจ การที่ทำกะเพราไปซั่น หรืออะไรก็ได้ที่ญาติโยมที่ทำด้วยฝีมือของตัวเองเนี่ย แล้วก็ทำไปด้วยในการที่ว่า โอ้ย มื้อนี้มีความปลื้มปีติ มีรอยยิ้มสิใส่บาตรไปจังซั่น มันสิบ่มีความทุกข์เข้ามาในใจ มันสิบ่มีความอาลัยอาวรณ์ มันสิบ่มีความอาฆาตเคียดแค้นจังซั่น มันสิมีแต่ความเบิ่ง เฮ็ดไปแล้วมันก็สิยิ้มพิมพ์ใจไป เฮ็ดไปมโนไปในสิ่งที่ได้ทาน มันก็สิเป็นอานิสงส์ผลบุญที่ทานไป ข้อยก็สิได้ไปใช้อยู่ในโลกข้างหน้าไปจังซั่น ฝึกจิตให้มันคิดไปเรื่องโลกภายนอกไปจังซั่น นี่ บางคนก็ใช้ บางคนก็เฮ็ดกับข้าวอยู่ ก็เฮ็ดไปก็ โอ้ งัวรถกู เฮือนกู โอ้ ลูกกู แม่กู พ่อกู โอ้ ใส่สิหนี้ ใส่สิค่าเน็ต ใส่สิค่าน้ำประปา ใส่สิค่าไฟ